ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދުޅަހެޔޮ ކަމަކީ އިންސާނާއަށް މަތިވެރި ނިޢުމަތެއް ކަމުގައި ލެއްވި އޯގާވަންތަ މާތް ﷲ އަށް ޙަމްދު ކުރަން. ޙަޔާތުގެ ކޮންމެ ކަމެއްގައި އެންމެ ރައްކާތެރި މަގު ދެއްކެވި ލޮބުވެތި ނަބިއްޔާޔަށާއި، އެމާތް ނަބިއްޔާގެ އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ޑޮކްޓަރ އިބްރާހިމް ޔާސިރު، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދު އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ ދުނިޔޭގެ ބަލިމީހުންގެ ރައްކާތެރިކަމުގެ ދުވަސް. މިއީ ބަލިމީހުންގެ ސަލާމަތާ ރައްކާތެރިކަމުގެ މުހިއްމުކަން އެންމެނަށް އަންގާދިނުމަށާއި، މިކަމަށް ހޭލުންތެރިކުރުވުމަށް ފާހަގަކުރެވޭ ދުވަހެއް. މިކަން އަޅުގަނޑުމެންގެ މިއަދު މި ހިނގާދިޔަ ސިމްޕޯޒިއަމުން އަދި މިއަދު މިތަނުގަ މި ދެކެވުނު ހުރިހާ ވާހަކަތަކުން ވެސް ވަރަށް ބޮޑަށް އަޅުމެންނަށް އަޑުއިވިގެން ހިނގައްޖެ. މިއީ ރާއްޖޭގެ މި ފެންވަރުގައި ދުނިޔޭގެ ބަލިމީހުންގެ ރައްކާތެރިކަމުގެ ދުވަސް މާލެއިން ބޭރުގައި ފާހަގަކުރެވޭ ފުރަތަމަ ފަހަރު. ބަލިމީހާގެ ރައްކާތެރިކަމަށް މަސައްކަތް ކުރުމަކީ މުޅި ޞިއްޙީ ނިޒާމުގައި ހިމެނޭ އެންމެންގެ ޝާމިލުވުން ބޭނުންވާ ކަމެއް. މިގޮތުން މި ހޮސްޕިޓަލުން އިސްނެންގެވި ފަދައިން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި ކުލަގަދަކޮށް މި ދުވަސް ފާހަގަކުރުމުގެ އިތުރުން، އަހަރުގެ ކޮންމެ ދުވަހެއްގައިވެސް އަދި ކޮންމެ ވަގުތެއްގައިވެސް މަސައްކަތް ކުރަންވާނީ ބަލިމީހާގެ ރައްކާތެރިކަމަށް އިސްކަންދީގެން. ބަލިމީހާގެ ރައްކާތެރިކަމަކީ ވަކި ކަމެއްގެ ގޮތުގައި ނުބަލާ، އެއީ ކުރާ މަސައްކަތަކާ ލާމެހިފައިވާ ކަމެއްގެ ގޮތުގައި ދެކިގެން. ޞިއްޙީ ޚިދުމަތުގެ ރައްކާތެރިކަމަކީ ދިވެހިންގެ އިތުރުން ރާއްޖޭގައި އުޅޭ ބިދޭސީންނާ ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ވެސް ލިބިދޭންޖެހޭ ހައްގެއްކަން ފާހަގަކުރަން. މި ދުވަހުގެ ތަހުނިޔާ ޞިއްޙީ ޚިދުމަތްތެރިންނަށާ، ޞިއްޙީ ނިޒާމް ހިންގުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށާ އެންމެހާ ދިވެހި ރައްޔިތުންނަށް ދަންނަވަން. އަދި ޞިއްޙީ ނިޒާމަކީ ރައްޔިތުންނަށް ރައްކާތެރި ޚިދުމަތެއްކަން ކަށަވަރުކުރުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތަށްޓަކާ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ޞިއްޙަތާ ބެހޭ ވަޒީރަށް މި ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. އާދެ، ދުނިޔޭގަ ބަލިމީހުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ޚާއްޞަ ދުވަހެއް ފާހަގަކުރަން ފެށުނީ 2019 ވަނަ އަހަރު. މި ވާހަކަ އަޅުމެންނަށް ޑަބްލިއުއެޗްއޯގެ ޑޮކްޓަރ ޕަދްމަލްގެ ފަރާތުން ވެސް އަޑުއިވިގެން ހިނގައްޖެ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ދިވެހި ބަހުން އަނެއްކާވެސް ތަކުރާރު ކޮށްލަނީ މި ވާހަކަތައް. އެ ދުވަހަކީ ކޮންމެ އަހަރެއްގެ ވެސް ސެޕްޓެމްބަރު 17 ވަނަ ދުވަސް. ރާއްޖޭގަ މި ދުވަސް މިއަހަރު މި ފާހަގަކުރަނީ މިއަހަރުގެ ޝިޢާރާ އަދި މަޤްޞަދުތައް ޙާޞިލްކުރުމުގެ އުއްމީދުގަ. މިއަހަރުގެ ޝިޢާރު އަޅުމެންނަށް ވަރަށް ގިނަ ފަހަރު އިވިގެން ހިނގައްޖެ މިތަނުގެ. Improving Diagnosis for Patient Safety. އާދެ، ބަލިމީހާގެ ރައްކާތެރިކަމަށްޓަކާ ބަލި ދެނެގަތުމުގެ ގޮތްތައް ހަރުދަނާކޮށް ފެންވަރު މަތިކުރުން. މިގޮތުން ކަމާބެހޭ މަޝްވަރާތަކާ ބަހުސްތަކަށްޓަކާ ޚާއްޞަ ކޮމިޓީއެއް މިއަދު މިތަނުގަ އުފެދިގެން ހިނގައްޖެ. އަދި މި އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލްގެ ފަރާތުން ޑައިގްނޯސްޓިކް ސޭފްޓީއާއި ގުޅޭ ވަރަށް ފުރިހަމަ އަދި އެހާމެ މުހިއްމު ފަންނީ ކޮންފަރެންސެއް މިއަދު ވަނީ ކުރިއަށް ގެންދަވާފަ. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު މިތަނުގަ ހަމަ އެހެން ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ގޮތަށް، މިއަދު މި ގެންދިޔަ ކޮންފަރެންސާ އަޅުގަނޑަށް މިއަދު މިތަނަށް އައިސްގެން މި ފެނުނު މަންޒަރަށް ބަލާ ހަމަ ތިޔަބޭފުޅުންނަށް ހަގީގަތުގައި ޝުކުރު ހައްގުވޭ. އެމަ އަޅުގަނޑުގެ ނަމުގަ ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވަކިން ހާއްސަކޮށް ޑޮކްޓަރ ޔާސިރުގެ މާލިމީ ކަމުގެ ދަށުގަ ތިޔަ ޓީމު މިއަދު ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް އައްސަރިބަހާއި ސާބަސް ދަންނަވަން. މީގެ އިތުރުން ޞިއްޙީ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ބަލިމީހާގެ ރައްކާތެރިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް ބޭނުންވާ އުސޫލުތަކާއި ޕްރޮސީޖާތައް އަދި މުޅި ޞިއްޙީ ނިޒާމް ހަރުދަނާކުރުމާއި، މުވައްޒަފުން ތަމްރީނު ކުރުމާ އަހުލުވެރި ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުގެ އެދުމެއް. މި މަސައްކަތް ކުރިއަށް ގެންދިއުމާއި ވަސީލަތްތައް ތަނަވަސް ކުރެވުމަކީ ބަލިމީހުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދުޅަހެޔޮކަމަށްޓަކާ ހުޅުވޭނެ ވަރަށް އިތުބާރު ހުރި މަގެއް. ހަމަ އެހެންމެ މިކަމުގައި އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލް އިސްވެ މިފަދަ ބަދަލުތަކެއް ގެންނަން ފެށުމަކީ ވެސް މި ފުރުސަތުގައި އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލާ ކަމެއް. މިކަމުގެ ސަބަބުން މުޅި މި ސަރަހައްދުގެ ރަށްތަކުގައި ދިރިއުޅޭ ރައްޔިތުންނަށް އާ އުއްމީދުތަކާ، އިތުބާރު އަދި ޚިދުމަތްތަކާއި ރައްކާތެރިކަން ލިބިގެންދާނެކަން ޔަގީންކުރަން. ބަލިމީހުންގެ ރައްކާތެރިކަމަށްޓަކާ އަލަށް ތައާރަފް ކުރެވުނު ސްޓްރެޓެޖިކް ޕްލޭން ތަންފީޒު ކުރުމާ، ބަލިމީހާގެ ބަލި އަވަހަށް ދެނެގަތުމަށް ބޭނުންވާ އިންތިޒާމްތައް ރޭވުމާއި، ބޭނުންވާ ބޭސްފަރުވާގެ ކަންކަން އަވަސްކުރުމާއި، ދާއިރާގެ މުވައްޒަފުންގެ މައުލޫމާތު ފުންވެ ހުނަރު މަތިވެގެން ދިޔުމަކީ، ހަގީގަތުގައިވެސް ބަލިމީހާގެ ރައްކާތެރިކަން އިތުރުވެގެން ދާނެ ކަމެއް. އަދި ސްޓްރެޓެޖިކް ޕްލޭން ތަންފީޒު ކުރެވެމުން ދިޔުމަކީ ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް، ހެޔޮ ބަދަލެއް. ބަލިމީހުންގެ ރައްކާތެރިކަމަށްޓަކާ ބައިނަލްއަޤްވާމީ ފެންވަރުގައި ދުވަހެއް ފާހަގަކުރަން ފެށީ އެކަމުގެ ވަރަށް ހިތާމަވެރި ހަގީގަތްތަކެއް އެކުލެވިގެން ވާތީ. މިއަދު އަޅުގަނޑުމެންނަށް މިތަނުން އެފަދަ އެތައް ހަގީގަތެއް އަޑުއިވިގެން ހިނގައްޖެ. ސަމާލުކަން ދެވިއްޖެނަމަ، ފަރުވާތެރި ވެވިއްޖެނަމަ، ރަނގަޅު ކުރެވޭނެ އެތައް ކަމެއް ހުރީތީ، އެކަން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ ދިރާސާތަކުން އެނގޭ. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ހާމަކުރާ ގޮތުގައި، ބަލިމީހުންގެ ގޮތުގައި ފަރުވާ ދެވޭ ކޮންމެ 10 މީހެއްގެ ތެރެއިން އެކަކީ ފަރުވާ ދިނުމުގެ ތެރޭގައި ހެދޭ ގޯހުން ގެއްލުން ލިބޭ މީހެއް. މިގޮތުން ދެވޭ ފަރުވާގެ ސަބަބުން ނުވަތަ ފަރުވާ ދެވޭ ގޮތުގެ ސަބަބުން ލިބޭ ގެއްލުމުގެ ތެރޭގައި އަހަރަކު ދުނިޔެއިން 3 މިލިއަން މީހުން ދުނިޔެ ދޫކުރޭ. އަޅުގަނޑުމެން ކަހަލަ ތަރައްގީ ވަމުން އަންނަ ގައުމުތަކާ ދަށް އަދި މެދުފަންތީގެ ގައުމުތަކުގައި މިފަދަ މައްސަލަތައް މާ ބޮޑު ކަމަށް ވޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް މިއަދު މިތަނުން އަޑުއިވިގެން ދިޔަ، އަޅުގަނޑުމެންނަށް ޑައިގްނޯސް ނުކުރެވި ތިބި މި ތަފާސް ހިސާބުގެ ތެރޭގަ ނުހިމެނޭކަން. އެހެންވުމުން މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ވަރަށްވުރެން ވެސް އިތުރަށް މި ނަންބަރު މައްޗަށް ދާނެކަން ހަމަ ޔަގީން. އެގޮތުން، ދިރާސާއިން ދައްކާ ގޮތުގައި ފަގީރު ގައުމުތަކާއި މެދުފަންތީގެ ގައުމުތަކުގައި ކޮންމެ 100 މީހަކުން ހަތަރު މީހުން ފަރުވާ ދިނުމުގެ ތެރޭގައި ހެދޭ ގޯހުގެ ސަބަބުން މަރުވޭ. ހަމަ އެހެންމެ ނުރަނގަޅުކޮށް ދެވޭ ފަރުވާގެ ސަބަބުން ގެއްލުންވާ މީހުންގެ ތެރޭގައި ފަރުވާ ދިނުމުގެ މަރުހަލާގެ ތެރޭގައި ރައްކާތެރިކަން ކަށަވަރު ކުރުމުން ފަރުވާގެ ސަބަބުން ލިބޭ ގެއްލުން ކުޑަކުރެވޭ. ނުވަތަ އެވޮއިޑަބަލް ހާމް އިން ސަލާމަތް ކުރެވިގެންދޭ. ބަލިމީހާއަށް ދެވޭ ބޭހުގެ ސަބަބުން ނުވަތަ ބޭސް ދެވޭ ގޮތުން ސިއްހީ ގެއްލުންތައް ލިބެމުންދޭ. ފަރުވާ ދެވޭ ގޮތޭ މިދެންނެވީ ތަފާތު އެތައް ހާލަތެއް ވެސް ހިމެނޭ ގޮތުން. ޑޮކްޓަރަށް ނުދެއްކި ހޭދަވާ މުއްދަތު، ޑޮކްޓަރަށް ދައްކަން ހޮސްޕިޓަލަށް ގެންދިއުމަށް އަދި ހޮސްޕިޓަލަށް ގެންދިއުމަށްފަހު ލަސްވާ ލަސްވުން، ދުރު ތަންތަނުން ފަރުވާޔާ ހަމަޔަށް އައުމުގައި އިތުރަށް ލިބޭ ގެއްލުން، ހަމަ އެހެންމެ ބައެއް ފަހަރަށް އޮޕަރޭޝަންތައް ކުރުމުގައި އެކަށޭނެ ސަމާލުކަން ނުދެވުން، ސާފުތާހިރުކަމަށް ރައްކާތެރި ނުވެވުން، އޭގެ ސަބަބުން އިންފެކްޓް ވުން، މީގެ އިތުރަށް ބަލި ދެނެގަތުމުގައި އަރާ އޮޅުންތައް. އަދި ބަލި މީހާއާ މެދު ވެސް ބައެއް ފަހަރު އޮޅުން އަރަމުންދޭ. އެކަކަށް ދޭންޖެހޭ ބޭސް އަނެކަކަށް ދެވޭ ހާލަތު ވެސް ދުނިޔޭގެ ބައެއް ހޮސްޕިޓަލްތަކުގައި ތަޖުރިބާ ކުރެވިފައި އެބަހުރި. ހަމަ އެހެންމެ ލޭއެޅުމުގައި ދިމާވާ ކަންކަން، ރައްކާތެރި ލޭކަން ކަށަވަރު ކުރުން، މިފަދަ އެތައް ކަމެއް. މި ހުރިހާ ކަމަކަށް ބަލާއިރު، މިއިން ކޮންމެ ކަމަކީ ކޮންމެވެސް ގޮތެއްގައި ދިވެހިންގެ ތަޖުރިބާއާ ވެސް ގުޅިފައިވާ ކަންކަން. އެއީ، ރާއްޖޭގެ ޒަމާނީ ސިއްހީ ފަރުވާ ފެށުމުގެ ކުރިން ވެސް، އަދި އޭގެ ފަހުން ވެސް. ބައެއް ހާލަތްތަކުގައި މިހާރުވެސް މިފަދަ އެތައް ކަމެއް ކުރިމަތިވޭ. މިސާލަކަށް، ރާއްޖެއަކީ ކަނޑުވެރި ގައުމެއް. ދިވެހިން ދިރިއުޅެނީ މާކަނޑެއްގައި، ދުރުދުރުގައި އެތުރިފައިވާ ވަކިވަކި ރަށުގައި. އެހެންވީމާ، ކުއްލިއަކަށް ދިމާވާ ސިއްހީ ހާލަތެއްގައި ވައިގެ މަގުން ވިޔަސް، އަދި ކަނޑުގެ މަގުން ވިޔަސް، މިހާރު ބަލިމީހާ އެބަ އުފުލޭ، ގެނެވޭ. ނަމަވެސް، އެކަމަށް ހޭދަވާ ވަގުތު ވިސްނާލަމާތޯ؟ އަދި ބައެއް ހާލަތުގައި އެކަން ކުރަން މަޖުބޫރުވާ ގޮތާމެދު ވިސްނާލަމާތޯ؟ ރާއްޖޭގެ ކުޑަކުޑަ ރަށެއްގައި ހުންނަ މީހަކަށް، މިސާލަކަށް ސްޓްރޯކެއް ޖެހުން ފަދަ ކަމެއް މެދުވެރިވާ ހާލަތުގައި، ޖެހިގެން އޮތް ރަށުގެ ހޮސްޕިޓަލަށް ގެންދަން ޖެހެނީ ކަނޑުމަގުން. ގަދަ ދުވަސްވަރެއް ނަމަ، ބޮޑެތި ރާޅުތަކުގެ މަތީގައި. އެ ހާލަތުގައި އިތުރު ގެއްލުންތައް މެދުވެރިވުމަކީ ވެދާނެ ކަމެއް. ރާއްޖޭގެ ތާރީޚަށް ބެލީމާވެސް މިކަންކަން ވަރަށް ފާހަގަ ކުރެވޭ. މީގެ 40އަކަށް އަހަރު ކުރިން ވިހެއުމުގެ ތެރޭގައި ނިޔާވި އެތައް އަންހެނުންނެއް، ދުނިޔެ ދޫކުރި އެތައް ކުޑަކުދިންނެއް އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔައީ ފަރުވާގެ މަރުހަލާގައި އެކަށޭނެ ގޮތުގައި ކަންކަން ކުރެވިފައިވާ ނެތުމުގެ ސަބަބުން ކަމަށް އެ ދުވަސްވަރު ސިއްހީ ދާއިރާގައި މަސައްކަތްކުރި އެކި ބޭފުޅުން ވިދާޅުވޭ. އެހެންވީމާ، ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ސަލާމަތް ސިއްހަތު ކަށަވަރު ކުރުމަށްޓަކާ، ދުނިޔޭގެ ބަލިމީހުންގެ ރައްކާތެރިކަމުގެ ދުވަސް ފާހަގަކޮށް، މިކަންކަން މީހުންގެ ސަމާލުކަމަށް ގެނަސް، ސިއްހީ ކަންކަން އިތުރަށް ހަރުދަނާ ކުރަން މަސައްކަތް ކުރުމަކީ ކޮންމެހެން ވެސް ކުރަން ވެއްޖެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގު ކުރާކަށް ގަސްތެއް ނުކުރަން. އެހެން ނަމަވެސް، އަދި ދެތިން އެއްޗެއް ދަންނަވާލާނަން. ދުނިޔޭގެ ސިއްހަތު ޖަމްޢިއްޔާގެ މި ދުވަސް ފާހަގަކުރުމަށް ކަމާބެހޭ ހޯދުންތަކުގެ މައްޗަށް ޕްލޭންތައް އެކުލަވާލައްވާފައިވޭ. އެއާއެކު، މައްސަލަތައް ހައްލު ކުރަން އަމަލު ކުރަންވީ ގޮތްތަކެއް، ހާސިލް ކުރަންވީ ލަނޑުދަނޑިތަކެއް ފާހަގަ ކުރައްވާފައިވޭ. އަދި އެ ކަންކަން ހާސިލް ކުރެވޭނީ ކިހިނެއް، ކޮންކަހަލަ މަސައްކަތެއް ކޮން ގޮތަކަށް ކޮށްގެންކަން ވެސް ފާހަގަ ކުރައްވާ، ނަތީޖާ ހާސިލް ކުރެވޭނެ ގޮތަށް މަސައްކަތް ބައްޓަން ކުރައްވާފައިވޭ. އެހެންވީމާ، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނާއި އެއްގޮތަށް އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެއްޓާ ހާލަތަށް ފެތޭ ގޮތަށް އަޅުގަނޑުމެން ވެސް މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެންމެ ފުރަތަމަ ރާއްޖޭގެ ހާލަތު ދެނެގަތުން. ދިވެހިންގެ ކުރިމަތީ ހުރި މައްސަލަތައް ދިވެހިން ތަޖުރިބާތަކާ އޭގެ ސަބަބުތައް ހޯދުން. ދިވެހިންނަށް ދަތިވާ މައްސަލަތައް ދެނެގަތުން. އެއަށްފަހު އެކަންކަން ހައްލު ކުރުމަށްޓަކާ ދިވެހިންނަށް ދިވެހިރާއްޖެއާ ގުޅޭ ގޮތަށް އުސޫލުތަކެއް އެކަށައެޅުން. ވީހާވެސް ގިނަ ބައެއްގެ މަޝްވަރާއާއި ލަފާ ހޯދުން. ފަރުވާ ލިބިގަންނަ ފަރާތްތަކުން ހޯދޭ މައުލޫމާތާއި، ފަރުވާ ދޭ ފަރާތްތަކުން ހޯދޭ މައުލޫމާތަށް ވެސް އިސްކަން ދެއްވުން. މިއީ މުއައްސަސާތަކާއި، ސިޔާސަތު ކަނޑައަޅުއްވާ ފަރާތްތަކާ، އަދި އެނޫން ވެސް ދާއިރާތައް ހިމެނޭ ޝާމިލް މަސައްކަތެއް ކަމުގައި ހެއްދެވުން. އޭރުން ވަރަށް އެދެވޭ ނަތީޖާތަކެއް ހޯދިދާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވޭ. އާދެ، ނިންމާލަމުން އަޅުގަނޑު މުހިއްމު ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. ފުރަތަމަ ކަމަކަށް، ބަލިމީހާއަށް ފަރުވާ ދެވޭ ގޮތުންނާއި، ދެވޭ ފަރުވާގެ ބާވަތުން ފުރާނަޔަށާއި ހަށިގަނޑަށް ބޮޑެތި ގެއްލުންތައް ވެފައިވުމަކީ، ރާއްޖޭގެ ތާރީހުގައިވެސް އަދި މިހާރުވެސް ބައެއް ފަހަރަށް ތަޖުރިބާ ކުރެވޭ ކަމެއް. އެހެންކަމުން، ޚިދުމަތް ދިނުމުގައި ފަރުވާތެރިވެ، މިކަންކަން މަދުކުރުމަށް ނުވަތަ ނައްތާލުމަށް މަސައްކަތްކުރުން. ދެވަނަ ކަމެއްގެ ގޮތުގައި ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ހަގީގަތް ގަބޫލުކޮށް، އަޅުގަނޑުމެން ގައުމީ ހުރިހާ ލެވަލްއެއްގައި މިކަމުގައި މަޝްވަރާކޮށް، އާރުލާ ނިންމުންތަކެއް ނިންމައި، ތަންފީޒުކޮށް، ސިއްހީ ދާއިރާއަށް އިންގިލާބީ ބަދަލެއް ގެނައުމަށް މަސައްކަތްކުރުން. އަދި ފަހުކަމެއްގެ ގޮތުގައި، ބަލިމީހުންގެ ސަލާމަތަށްޓަކާ އާ އުސޫލުތަކާއި އާ ވަސީލަތްތައް ތައާރަފް ކުރެވި، ފުރިހަމައިން އެކަންކަން ތަންފީޒު ކުރެވެން ފަށާ ދުވަހަކީ ދިވެހި ސިއްހީ ދާއިރާ އުސްމިންތަކަށް ދަތުރުކުރުން. އެހެންކަމުން، ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމުގައި ބަލިމީހާގެ ރައްކާތެރިކަން ނުވަތަ ފަރުވާގެ ސަބަބުން ގެއްލުމެއް ވިޔަނުދިނުމުގެ މަތިވެރި މަގްސަދު އަބަދުމެ އިސްކުރުމަށް އަޅުގަނޑު ތިޔަ އެންމެހާ ސިއްހީ ޚިދުމަތްތެރިންނަށް އިލްތިމާސް ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ދިވެހިރާއްޖެއަކީ ސިއްހީ ގޮތުން އިތުބާރު ހުރި، ރަނގަޅު ފަރުވާ ދެވެމުންދާ ރާއްޖެއެއްކަމުގައި ތަރައްގީވެގެން އައުން. ދިވެހިންނަކީ ދުޅަހެޔޮކަމާއި ހަށިހެޔޮކަން ލިބިގެންވާ ގައުމެއްކަމުގައި ލެއްވުން. އަބަދުވެސް ކުރިއެރުމާއި އުފާވެރިކަން މިންވަރު ކުރެއްވުން. މާތް ﷲ އަޅުގަނޑުމެން މިކަންކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.